บุญใหญ่บั้งไฟล้าน ทางอำเภอท่าคันโท จังหวัดกาฬสินธุ์ สนุกสนานม่วนซื่นโฮแซว มีลูกเล่นทุกปีครับ มื้อนี้เป็นมื้อจูดอยู่ฐานหนองบ่อ ถนนระหว่างอำเภอศรีธาตุ ท่าคันโท ผู้ใดไปหามาแวะก็มาชมบั้งไฟขึ้นสูงกันได้ อันนี้เหลียวเบิ่งไกลๆ เป็นแอร์โฮสเตสสายการบินใดบุคัก กำลังลงเครื่องมาหรือกำลังสิไปขึ้นเครื่องก็บ่รู้จักคือกัน ถือได้ว่าเป็นอีกหนึ่งสีสันของงานบุญบั้งไฟบุญพญามารครับ แต่งตนแต่งโตแต่ละคนก็จัดเต็มจัดหนัก คันเดาบ่ผิด ครูนนท์คิดว่าน่าสิเป็นแก๊งนางฟ้าของอำเภอท่าคันโทครับ ปีนี้มาในธีมของพนักงานบริการบนเครื่องบิน ปีกายปีก่อนเพิ่นก็มาในธีมของคุณแพทย์คุณหมอนางพยาบาล ออกมารักสงรักษาพี่น้องทางอำเภอท่าคันโทอยู่ฮ้านบั้งไฟพุ้นนะครับ จักแม่นคนไข้เซาหรือบ่เซา เห็นพยาบาลคุณหมอมาพากันลุกแล่นเบิด ส่วนปีนี้ก็จัดเต็มคือเก่า สงสัยเครื่องบินแลนดิ้งอยู่ภูพระภูโนพุ้นล่ะครับ เพิ่นย่างขวมป่าขวมดงมาเบิ่งบรรยากาศทางอำเภอท่าคันโทนี่ล่ะครับ อุดมสมบูรณ์เขตดงมูลเพิ่นว่า สมกับคำขวัญที่เพิ่นว่าอยู่ตั๊วล่ะครับ วรรณอุทยานภูพระ แดนป่าดงมูล ถิ่นบุญบั้งไฟ แหล่งผ้าลายคำมาก เมืองประวัติศาสตร์ทวารวดี พื้นที่กำเนิดไดโนเสาร์ ส่วนเห็นย่างลวยลายอยู่นี่บ่แม่นไดโนเสาร์สายพันธุ์ใดครับ เป็นนางงามนางฟ้าทางอำเภอท่าคันโทของผมนี่ล่ะ เพิ่นกำลังลงมาร่วมสนุกสนานอยู่หนองบ่อฐานจุดบั้งไฟประจำปี 2568 ผู้ใดอยากเห็นว่าเพิ่นม่วนส่ำใดก็มาทางอำเภอท่าคันโทได้ครับ มื้อนี้จุดมื้อแรก มื้ออื่นจุดอีกมื้อหนึ่งครับ โอ้ย โอ้ย คือเฮ็ดจังซั่นเนาะบัดนี้ นี่แหละครับ ความสนุกสนานคลายแม็กซ์ของอำเภอท่าคันโท จังหวัดกาฬสินธุ์ ดินดำน้ำซุ่ม มื้ออื่นเพิ่นสิมาธีมอีหยัง พี่น้องก็มาลุ้นจอบเบิ่งเอาเด้อทางหนองบ่อพี้ล่ะ ส่วนตอนนี้ให้ลูกเรือของท่าคันโทแอร์ไลน์เพิ่นขึ้นฮ้าน โอ้ ขึ้นเครื่องซะก่อน เดี๋ยวผมสิเก็บภาพบรรยากาศมาฝากมาต้อนเรื่อยๆ ครับ